హాయ్ హలో నమస్తే. నేను మీ ఉపేందర్ పోగుల. మీరు చూస్తున్నారు ఏ టు జెడ్ ఇండస్ట్రియల్ టెక్ తెలుగు యూట్యూబ్ ఛానల్. ఈరోజు నేను ల్యాన్ కేబుల్ క్రింపింగ్ ఎలా చేయాలి, క్రాస్ కేబుల్ కలర్ కోడ్ ఏంటి, స్ట్రైట్ కేబుల్ కలర్ కోడ్ ఏంటి, స్ట్రైట్ కేబుల్ ఎక్కడ వాడతారు, క్రాస్ కేబుల్ ఎక్కడ వాడతారు, కేబుల్ టెస్టింగ్ ఎలా చేయాలో ఈ వీడియోలో మీకు వివరించబోతున్నాను. వీడియోని అయితే స్కిప్ చేయకుండా చూడండి. వీడియో నచ్చితే లైక్ చేయండి, మీ మిత్రులకు షేర్ చేయండి. నా యొక్క వీడియోస్ ఎలక్ట్రికల్, ఇన్స్ట్రుమెంటేషన్ అండ్ మెకానికల్ రిలేటెడ్గా ఉంటాయి. నా యొక్క వీడియోస్ మీరు ఫాలో అవ్వాలనుకుంటే నా ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఇప్పుడు మనం వీడియోలోకి వెళ్దాం. ఇది స్ట్రైట్ కేబుల్ కలర్ కోడ్ అండి. స్ట్రైట్ కేబుల్లో ఏ సైడ్ పిన్లో ఏదైతే కలర్ కోడ్ వాడామో బి సైడ్ పిన్లో కూడా అదే కలర్ కోడ్ వాడతారు. ఈ కలర్ కోడ్ వచ్చి ఏ సైడ్ వైట్ ఆఫ్ ఆరెంజ్ ఆరెంజ్, వైట్ ఆఫ్ గ్రీన్ బ్లూ, వైట్ ఆఫ్ బ్లూ గ్రీన్, వైట్ ఆఫ్ బ్రౌన్ బ్రౌన్. అలాగే బి సైడ్ కూడా వైట్ ఆఫ్ ఆరెంజ్ ఆరెంజ్, వైట్ ఆఫ్ గ్రీన్ బ్లూ, వైట్ ఆఫ్ బ్లూ గ్రీన్, వైట్ ఆఫ్ బ్రౌన్ బ్రౌన్. రెండు సైడ్లు సేమ్ కలర్ కోడ్ ఉంటుందండి. మీరు ఇమేజ్లో కూడా చూడొచ్చు. ఇది ఏ సైడ్, ఇది బి సైడ్. ఏ సైడ్ పిన్ నెంబర్ 128లో ఏదైతే కలర్ కోడ్ ఉందో బి సైడ్ కూడా 128లో అదే సేమ్ కలర్ కోడ్ ఉంది. అందుకే దీన్ని స్ట్రైట్ కేబుల్ అంటాము. ఇది వచ్చి క్రాస్ కేబుల్ కలర్ కోడ్ అండి. ఏ సైడ్ పిన్ నెంబర్ 128లో ఒక కలర్ కోడ్ ఉంది, బి సైడ్ పిన్ నెంబర్ 128లో మరో కలర్ కోడ్ ఉంది. అందుకే దీన్ని క్రాస్ కేబుల్ కనెక్షన్ అంటాము. ఏ సైడ్లో కలర్ కోడ్ వచ్చేసి వైట్ ఆఫ్ గ్రీన్ గ్రీన్, వైట్ ఆఫ్ ఆరెంజ్ బ్లూ, వైట్ ఆఫ్ బ్లూ ఆరెంజ్, వైట్ ఆఫ్ బ్రౌన్ బ్రౌన్ ఈ కలర్ కోడ్ ఉంటుంది. బి సైడ్ వచ్చేసరికి వైట్ ఆఫ్ ఆరెంజ్ ఆరెంజ్, వైట్ ఆఫ్ గ్రీన్ బ్లూ, వైట్ ఆఫ్ బ్లూ గ్రీన్, వైట్ ఆఫ్ బ్రౌన్ బ్రౌన్ ఈ కలర్ కోడ్ ఉంటుందండి. ఇక్కడ చూడండి, బి సైడ్లో వైట్ ఆఫ్ ఆరెంజ్ ఆరెంజ్, వైట్ ఆఫ్ గ్రీన్ బ్లూ, వైట్ ఆఫ్ బ్లూ గ్రీన్, వైట్ ఆఫ్ బ్రౌన్ బ్రౌన్ ఉంది. బి సైడ్ వచ్చేసరికి వైట్ ఆఫ్ గ్రీన్ గ్రీన్, వైట్ ఆఫ్ ఆరెంజ్ బ్లూ, వైట్ ఆఫ్ బ్లూ ఆరెంజ్, వైట్ ఆఫ్ బ్రౌన్ బ్రౌన్. ఇప్పుడు మనం స్ట్రైట్ కేబుల్ ఎక్కడ వాడతాము, క్రాస్ కేబుల్ ఎక్కడ వాడతామో తెలుసుకుందామండి. ఇది స్విచ్, ఇది కంప్యూటరు, ఇది రోటర్ అండి. స్విచ్ నుంచి స్విచ్కి క్రాస్ కేబుల్ వాడతారు, కంప్యూటర్ టు కంప్యూటర్ క్రాస్ కేబుల్ వాడతాము, రోటర్ టు రోటర్ క్రాస్ కేబుల్ వాడతాము. అలాగే స్విచ్ నుంచి కంప్యూటర్కి స్ట్రైట్ కేబుల్ వాడతాము, రోటర్ నుంచి స్విచ్కి స్ట్రైట్ కేబుల్ వాడతాము, రోటర్ నుండి కంప్యూటర్కి క్రాస్ కేబుల్ వాడతాము. ఓకే అండి, క్లియర్ కదా. ఇప్పుడు క్రింపింగ్ మెటీరియల్ చూసుకుందామండి. ఇది ల్యాన్ కేబుల్ క్రింపింగ్ టూలు, ఇది ల్యాన్ కేబుల్ టెస్టరు, ఇది ల్యాన్ కేబుల్ అండి, CAT6 ల్యాన్ కేబుల్. ఇవి RJ45 జాక్ పిన్ కనెక్టర్స్ లేదా ల్యాన్ కనెక్టర్స్ అని కూడా అనొచ్చు. ఇప్పుడు మనం క్రింపింగ్ ఎలా చేయాలో చూద్దాము. వీడియోని అయితే స్కిప్ చేయకుండా చూడండి. ఇప్పుడు మనం ల్యాన్ కేబుల్ క్రింపింగ్ చేద్దాం. ఇది ల్యాన్ కేబుల్ టెస్టర్. టెస్టర్లో 2 పార్ట్స్ ఉంటాయి, ఒకటి మాస్టర్, ఒకటి రిమోట్. ఇది ల్యాన్ కేబుల్ క్రింపింగ్ టూల్. ఈ RJ45 కనెక్టర్స్. ఇది CAT6 ల్యాన్ కేబుల్ అండి. నేనైతే 1 మీటర్ కేబుల్ తీసుకున్నాను, దీన్ని ప్యాచ్ కేబుల్ కింద వాడదాము. ఇది కట్టరు, ఇది ఇన్సులేషన్ రిమూవరు, ఇది RJ45 క్రింపింగ్ పాయింట్. ముందుగా మనం 1 ఇంచ్ ఇన్సులేషన్ తీసుకుందాం. లైట్గా తిప్పుతూ ఘాటు మాత్రమే పెట్టండి, పూర్తిగా కట్ అవ్వకూడదు. చూడండి, ఘాటు మాత్రమే పడింది. పూర్తిగా కట్ అయితే లోపల లీడ్ కూడా కట్ అయ్యే ఛాన్స్ ఉంటుంది. ఇప్పుడు జస్ట్ ఇలా అంటే ఇన్సులేషన్ వచ్చేస్తుంది. ఇది మనకు అవసరం లేదు, దీన్ని కట్ చేసేద్దాం. ఇప్పుడు 4 పేర్ని ట్విస్ట్ రిమూవ్ చేసుకుందాం.
ట్విస్ట్ రిమూవ్ అయిపోయింది. ఈ కొంచెం కేబుల్స్ టైట్ చేసుకుందాం. జస్ట్ ఇక్కడ గట్టిగా పట్టుకోండి, ఇలా 2 వేళ్ళతో ఇలా లాగేయండి. 2 సార్లు లాగేస్తే స్ట్రైట్గా వచ్చేస్తుంది. చూశారు కదా, అన్ని వేళ్ళు ఇలాగే చేసుకుందాం. ఇప్పుడు మనం కలర్ కోడ్ సెట్ చేసుకుందాం. మనం ఇప్పుడు క్రాస్ కేబుల్ కనెక్షన్ చేయబోతున్నాం. వన్ సైడ్ వచ్చి వైట్ ఆఫ్ ఆరెంజ్ ఆరెంజ్, వైట్ ఆఫ్ గ్రీన్ బ్లూ, వైట్ ఆఫ్ బ్లూ గ్రీన్, వైట్ ఆఫ్ బ్రౌన్ బ్రౌన్ ఉంటాయండి. ఇప్పుడు ఆ కలర్ కోడ్ మనం సెట్ చేసుకుందాం. వైట్ ఆఫ్ ఆరెంజ్ ఆరెంజ్, వైట్ ఆఫ్ గ్రీన్, బ్లూ, వైట్ ఆఫ్ బ్లూ, గ్రీన్, వైట్ ఆఫ్ బ్రౌన్ బ్రౌన్. చూడండి, మనకు కావాల్సిన కలర్ కూడా వచ్చింది. వైట్ ఆఫ్ ఆరెంజ్ ఆరెంజ్, వైట్ ఆఫ్ గ్రీన్ బ్లూ, వైట్ ఆఫ్ బ్లూ గ్రీన్, వైట్ ఆఫ్ బ్రౌన్ బ్రౌన్. మనం దీన్ని ఇప్పుడు 10 mm ఉంచుకొని మిగతాది మొత్తం కట్ చేసేద్దాం. ఇప్పుడు మనం RJ45 కనెక్టర్లోకి ఇన్సర్ట్ చేద్దాం. చూడండి, ఇన్సులేషన్ని ఈ పాయింట్ దాటే వరకు ఇన్సర్ట్ చేయాలి. ఇది ఇన్సులేషన్ లాక్ చేస్తుంది ఇక్కడ క్రింపింగ్ చేసినప్పుడు. చూడండి, అన్ని ఇన్సర్ట్ అయిపోయినాయి నీట్గా. ఇప్పుడు క్రింపింగ్ చేద్దాం. ఇన్సర్ట్ చేయండి, జస్ట్ ఫింగర్తో ఇక్కడ లాక్ చేసి పట్టుకోండి, ప్రెస్ చేయండి, మరోసారి ట్రై చేయండి. ఓకే అండి, లాక్ అయిపోయింది. కలర్ కోడ్ కూడా అలాగే ఉండింది. ఓకే అండి, వన్ సైడ్ క్రింపింగ్ అయిపోయింది. మరో సైడ్ కూడా ఇలాగే చేద్దాం. ఓకే అండి, ఒక ఎండ్ క్రింపింగ్ అయిపోయింది. మరో ఎండ్ కూడా ఇన్సులేషన్ తీసుకున్నాము, ట్విస్ట్ కూడా రిమూవ్ చేశాను, స్ట్రైట్ కూడా చేసుకున్నాము. ఇప్పుడు కలర్ కోడ్ సెట్ చేసుకుందాము. ఇందాక మనం వైట్ ఆఫ్ ఆరెంజ్ ఆరెంజ్, వైట్ ఆఫ్ గ్రీన్ బ్లూ, వైట్ ఆఫ్ బ్లూ గ్రీన్, వైట్ ఆఫ్ బ్రౌన్ బ్రౌన్ వాడాము. అది స్ట్రైట్ కలర్ కోడ్ అండి. ఇప్పుడు క్రాస్ కలర్ కోడ్. ఒకే కేబుల్లో ఒక సైడ్ స్ట్రైట్ కలర్ కోడ్ వస్తుంది, ఒక సైడ్ క్రాస్ ఓవర్ కలర్ కోడ్ వస్తుంది. దీన్నే క్రాస్ ఓవర్ కేబుల్ అంటాము. ఇప్పుడు క్రాస్ కేబుల్ కనెక్షన్ చేద్దాము. వైట్ ఆఫ్ గ్రీన్ గ్రీన్, వైట్ ఆఫ్ గ్రీన్ గ్రీన్, వైట్ ఆఫ్ ఆరెంజ్ బ్లూ, వైట్ ఆఫ్ ఆరెంజ్ బ్లూ, వైట్ ఆఫ్ బ్లూ,
ఆరెంజ్, వైట్ ఆఫ్ బ్రౌన్, బ్రౌన్. కలర్ సీక్వెన్స్ సెట్ చేసుకుందాం. ఇప్పుడు వీటిని కొంచెం స్ట్రైట్గా చేసుకుందాం. నీట్గా అయితే వచ్చినాయి. ఒకసారి కలర్ సీక్వెన్స్ మళ్ళీ ఒకసారి చూసుకోండి. వైట్ ఆఫ్ గ్రీన్, గ్రీన్, వైట్ ఆఫ్ ఆరెంజ్, బ్లూ, వైట్ ఆఫ్ బ్లూ, ఆరెంజ్, వైట్ ఆఫ్ బ్రౌన్, బ్రౌన్. ఇప్పుడు 10 mm ఉంచుకొని మిగతాది కట్ చేసుకుందాం. 10-15 mm వరకు వాడుకోవచ్చండి. చూద్దాం, మనకు కావాల్సిన వరకు ఉంచుకొని మిగతాది కట్ చేద్దాం. నీట్గా ఇన్సర్ట్ అయింది. ఓకే అండి, ఇప్పుడు 2 వైపులు రెడీ అయిపోయింది. చూడండి, వన్ సైడ్ స్ట్రైట్ కేబుల్ కలర్ కూడా వచ్చింది, వన్ సైడ్ క్రాస్ కేబుల్ కలర్ కూడా వచ్చింది. క్రాస్ ఓవర్ కేబుల్ రెడీ అయిపోయింది. ఈ వీడియోలో అయితే నేను స్ట్రైట్ కేబుల్ చూపించట్లేదు, ఎందుకంటే స్ట్రైట్ కేబుల్ ఇందులోనే వచ్చింది కలర్ కోడ్, క్రాస్ కేబుల్ కూడా ఇందులోనే వచ్చింది కాబట్టి దీన్ని అయితే చేశాను. స్ట్రైట్ కేబుల్ కూడా రెడీ చేశాను, కాకపోతే వీడియో లెంత్ అవుతుందని చెప్పేసి మీకు వీడియోలో చూపించలేదు. ఇప్పుడు స్ట్రైట్ కేబుల్, క్రాస్ కేబుల్ ఎలా చెక్ చేయాలో చూద్దాము. ఈ RJ45 కనెక్టింగ్ పాయింట్, ఈ RJ45 కనెక్టింగ్ పాయింట్, ఇది వచ్చి స్ట్రైట్ కేబుల్ అండి. ఇక్కడ చూడండి, పిన్ టు పిన్ 1 2 3 4 5 6 7 8. ఓకే అండి, మాస్టర్లో కూడా 1 to 8 వచ్చింది, రిమోట్లో కూడా 1 to 8 వచ్చింది. ఇది వచ్చి స్ట్రైట్ కేబుల్ కనెక్షన్ అండి. ఓకే, కేబుల్ బాగుంది. ఇప్పుడు మనం క్రాస్ కేబుల్ చెక్ చేద్దాం. క్రాస్ కేబుల్ కనెక్షన్లో వన్ సైడ్ స్ట్రైట్ త్రూ కేబుల్ ఉంటుంది, అంటే 1 to 8 కంటిన్యూ లైట్ వస్తాయి. ఇంకో సైడ్ క్రాస్ కనెక్షన్ ఉంటుంది, అంటే జిగ్జాగ్ వస్తుంది. 1 వచ్చినప్పుడు ఇక్కడ 1 వచ్చినప్పుడు ఇక్కడ 3 వస్తుంది, ఇక్కడ 2 వచ్చినప్పుడు ఇక్కడ 6 వస్తుంది, ఇక్కడ 3 వచ్చినప్పుడు ఇక్కడ 1 వస్తుంది, ఇక్కడ 4 వచ్చినప్పుడు ఇక్కడ 4 వస్తుంది, ఇక్కడ 5 వచ్చినప్పుడు ఇక్కడ కూడా 5 వస్తుంది, ఇక్కడ 6 వచ్చినప్పుడు ఇక్కడ 2 వస్తుంది, ఇక్కడ 7 వచ్చినప్పుడు ఇక్కడ 7 వస్తుంది, ఇక్కడ 8 వచ్చినప్పుడు ఇక్కడ 8 వస్తుంది. ఒకసారి చూద్దాము. ఓకే, 1 2 3 4 5 6 7 8. ఇది స్ట్రైట్ కేబుల్. 3 6 1 4 5 2 7 8. ఇది క్రాస్ కేబుల్. ఓకే ఓకే అండి, ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. వీడియో నచ్చితే లైక్ చేయండి, మీ మిత్రులకు షేర్ చేయండి. నా యొక్క వీడియోస్ ఎలక్ట్రికల్, ఇన్స్ట్రుమెంటేషన్,
అండ్ మెకానికల్ రిలేటెడ్గా ఉంటాయి. నా వీడియోస్ మీరు ఫాలో అవ్వాలనుకుంటే నా ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ అండి. సైన్ అప్.